햇빛이 오래 남아 있었습니다. 골목 바닥이 아직 환했고 담장 밑 그림자는 천천히 밀리고 있었죠. 장바구니를 들고 집으로 들어오다 말고 잠깐 걸음을 늦추었습니다. 늘 지나던 자리였는데도 그날은 바닥의 밝은 결이 유난히 눈에 들어왔어요. 대문 앞 화분 흙도 아직 따뜻해 보였습니다. 마르지 않은 냄새가 가볍게 올라왔고 어디선가 아이들 웃음도 들렸지요. 골목 끝 전봇대 아래에는 자전거 한 대가 기대어 있었습니다. 바퀴의 닿은 빛이 먼저 반짝이고 있었어요. 아직 저녁이라고 하기엔 조금 이른 빛이 남아 있었습니다. 서둘러야 할 이유가 없는데도 늘 먼저 움직였던 날들이 그 순간 조용히 떠올랐어요. 오늘은 햇빛이 긴 날, 하루가 조금 늘어난 느낌에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 햇빛이 오래 남아 있었습니다. 골목 바닥이 아직 환했고 담장 밑 그림자는 천천히 밀리고 있었죠. 저는 장바구니를 들고 집으로 들어오다 말고 잠깐 걸음을 늦추었습니다. 늘 지나던 자리였는데도 그날은 바닥의 밝은 결이 유난히 눈에 들어왔어요. 대문 앞 화분 흙도 아직 따뜻해 보였습니다. 물을 준 지 오래되지 않았는데도 마르지 않은 냄새가 가볍게 올라왔죠. 어디선가 아이들 웃음이 들렸습니다. 멀지도 가깝지도 않은 거리라 더 오래 귀에 남았어요. 골목 끝 전봇대 아래에는 자전거 한 대가 기대어 있었습니다. 누가 세워둔 건지 모르지만 바퀴에 닿은 빛이 먼저 반짝였지요. 저는 현관문 손잡이를 잡기 전에 한번 뒤를 돌아보았습니다. 누가 부른 것도 아닌데 그러고 싶었던 저녁이 있지요. 담장 위로 넘어온 빛이 좁은 골목을 가로질러 반대편 벽에 닿아 있었습니다. 그 빛의 각도가 한낮과는 달라서 바닥이 더 오래 환해 보이는 시간이었어요. 아직 저녁이라고 하기엔 조금 이른 빛이 남아 있었습니다. 그래서인지 집에 들어가는 마음도 조금 늦춰졌어요. 서두르지 않아도 되는 저녁인데도 몸은 이미 안쪽으로 향해 있었습니다. 오래 익어버린 습관이란 그런 것이어서 발이 먼저 움직이곤 했죠. 저는 장바구니를 손에서 바꿔들며 잠깐 숨을 고르듯 멈추었습니다. 손잡이가 닿던 손바닥 쪽이 조금 붉어져 있었는데 그것도 그날은 천천히 느껴졌어요. 서둘러야 할 이유가 없는데도 늘 먼저 움직였던 날들이 떠오르더군요. 그날은 이상하게 그 순서를 잠시 잊고 있었습니다. 담장 아래 좁은 화단에는 이름 모를 풀이 조금 자라 있었습니다. 누가 심은 것도 아닌데 해마다 거기에 있었고 그날도 거기에 있었어요. 그 풀 끝에도 빛이 닿아 있었습니다. 아주 작은 것에도 저녁빛은 고르게 내려앉아 있더군요. 골목은 특별한 일이 없는 얼굴을 하고 있었습니다. 그 평범함이 오히려 오래 서 있게 만들었던 것 같아요. 지나다니는 사람도 없었고 바람도 거의 없었습니다. 그 조용함 속에서 제 발소리만 잠깐 멈추어 있었지요. 어깨에 걸쳐 있던 긴장이 아주 조금 풀리는 것 같았습니다. 손이 아니라 어깨부터 먼저 아는 저녁이 그런 때였어요. 저는 다시 한번 바닥을 내려다보았습니다. 낮의 끝이 거기 조금 더 머물고 있는 듯 했지요. 오래 보지 않아도 되는 것들이었습니다. 그런데 그날만은 눈이 거기에서 쉽게 떠나지 않았어요. 하루가 조금 늘어난 것 같은 날이 있습니다. 시계는 같은데 어딘가 한 뼘쯤 더 여유가 생긴 것 같은 저녁 말이에요. 오늘은 햇빛이 긴 날, 하루가 늘어난 느낌에 대한 이야기입니다.
지금부터 이야기를 들려드리겠습니다. 장바구니 손잡이가 손바닥에 남긴 자국이 조금 선명했습니다. 무게가 아주 큰 것도 아닌데 그날은 그 감각이 천천히 느껴졌어요. 손등 위로 닿는 빛이 아직 미지근했습니다. 낮의 열기가 다 빠지지 않은 벽 가까이에 서 있으니 어깨까지 풀어지는 듯 했죠. 저는 문을 열기 전에 잠깐 숨을 고르고 있었습니다. 들어가면 바로 저녁 준비를 해야 하는데 몸이 먼저 멈추고 있었어요. 멀리서 지나가는 버스 소리가 낮게 깔렸습니다. 잠깐 바람이 불고 장바구니 안의 파가 비닐에 스치는 소리가 들렸지요. 별것 아닌 소리들이 차례로 들리는 저녁이었습니다. 마음이 조용해질 때는 늘 큰 소리보다 이런 것들이 먼저 남더군요. 담장 쪽 벽면이 아직 낮의 온기를 품고 있었습니다. 손을 가까이 대지 않아도 그쪽에서 은근한 열기가 느껴지는 시간이었어요. 발등에 닿는 바람도 차지 않았습니다. 며칠 전만 해도 해가 기울면 금방 서늘해졌는데 그날은 그렇지 않았어요. 계절이 막 바뀌려는 참이었는지 저녁 공기가 낮과 밤 사이 어디쯤에 있었습니다. 그 경계에 서 있는 느낌이 이상하게 편안했지요. 저는 문 앞 계단에 장바구니를 잠깐 내려두었습니다. 손이 가벼워지자 몸도 따라 느슨해졌습니다. 잠깐 굽혔던 허리를 펴니 등이 한결 부드러워졌어요. 몸이 이렇게 먼저 계절을 아는구나 싶은 생각도 들었습니다. 등 뒤쪽 근육이 천천히 풀리는 느낌이었습니다. 하루 종일 앞으로만 향해 있던 몸이 그제야 뒤로 조금 기대는 것 같았어요. 계단 모서리가 발끝에 닿았습니다. 딱딱한 감촉인데도 그 자리에 서 있는 것이 불편하지 않았지요. 한참 서 있었던 것도 아닌데 시간이 조금 넓어진 것 같았어요. 분주한 날에는 몇 분도 짧게 지나가는데 그날은 다르게 흘렀지요. 저녁 준비 전에 이 짧은 틈이 그날은 유독 길게 느껴졌습니다. 몸이 멈추면 시간도 함께 느려지는 것인지 그 순간만큼은 그렇게 여겨졌어요. 이웃집 창문에서 국 끓는 냄새가 흘러나오고 있었습니다. 간장인지 된장인지 섞인 냄새였는데 그 익숙함이 오히려 마음을 고요하게 만들었지요. 저는 발끝으로 계단 모서리를 가볍게 짚어보았습니다. 딱히 이유가 있는 동작은 아니었는데 그런 작은 움직임이 그 자리에 잠시 묶어두었어요. 문턱을 넘기 전에 그 짧은 틈이 이상하게 길었습니다. 몸이 먼저 알아보는 저녁이 그런 때가 있었습니다. 저녁이 오는 속도가 아직은 느린 날이었습니다. 그래서인지 문 앞에 서 있는 저도 조금은 천천히 있어도 될 것 같았어요. 서두르지 않아도 되는 시간이라는 걸 몸이 말보다 먼저 알고 있었습니다. 그런 저녁이 가끔은 하루 중 가장 조용한 순간이 되기도 했지요. 그 온기가 벽에만 있던 것은 아니었는지 모르겠습니다. 문 앞에 잠시 머물렀던 그 시간 안에도 따뜻한 것이 조용히 고여 있었어요. 그 빛을 보고 있으니 오래전 살던 집 앞이 떠올랐습니다. 지금보다 더 좁은 골목이었고 창문도 낮았던 집이었죠. 그 무렵에 저는 늘 시간을 쪼개 쓰고 있었습니다. 아이들 귀가 시간과 저녁 준비와 내일 아침 반찬을 겹쳐 생각하곤 했어요. 손은 늘 무언가를 하고 있었고 눈은 다음 할 일을 먼저 보고 있었습니다. 그 시절의 저녁은 빠르게 접히는 것이 당연한 시간이었지요. 어느 날에도 해가 길었던 때가 있었을 텐데 저는 잘 보지 못했습니다.
밝은 저녁은 늘 해야 할 일 뒤편에 놓여 있었지요. 그날도 앞치마를 두른 채 문 밖으로 잠깐 나왔던 기억이 납니다. 마른 빨래를 드리려 했는지, 분리수거 봉투를 내놓으려 했는지, 그것도 흐릿합니다. 다만 골목 끝이 아직 환했다는 것만 남아 있습니다. 가로등이 켜지기 전인데도 사람 얼굴이 또렷하게 보이던 저녁이었어요. 앞치마 끝을 손으로 만지작거리며 잠깐 서 있었을 겁니다. 집안에서 텔레비전 소리가 들렸고 어디선가 밥 냄새도 올라오고 있었죠. 그 냄새가 우리 집 것인지 옆집 것인지도 구분하지 못했습니다. 그저 저녁이 되었다는 신호처럼 그 냄새가 골목에 퍼져 있었어요. 누군가 지나가며 아직 낚았네요 했던 말도 어렴풋이 납니다. 저는 웃었는지 대답했는지 이제는 잘 기억나지 않아요. 그때도 오래 서 있지는 못했을 것입니다. 금방 다시 안으로 들어갔겠지요. 싱크대에 물을 받아두었고 방 안에서는 텔레비전 소리가 나고 있었을 겁니다. 누군가는 배가 고프다고 했을 것이고 저는 대답하며 발걸음을 재촉했겠지요. 그 시절에 저는 그런 저녁에 오래 머물 줄을 몰랐습니다. 멈추는 일이 무언가를 빠뜨리는 일처럼 여겨지던 때였어요. 지금 생각하면 그 밝은 저녁이 아깝기도 합니다. 조금만 더 서 있었어도 됐는데 하는 마음이 아주 조금 남아있지요. 그런데 그것이 그 시절의 저답기도 했습니다. 그렇게 움직여야 하루가 돌아가던 때였으니까요. 그래도 그 잠깐의 밝음이 어딘가에 남아있었나 봅니다. 그래서 그날 문 앞에서 저를 다시 불러 세운 것 같았어요. 오래전 골목의 빛과 지금 이 골목의 빛이 잠깐 같은 자리에 겹쳐 있었습니다. 계절도 다르고 집도 달랐는데 빛의 온도만은 비슷하게 느껴졌지요. 지나간 장면이 다 또렷하지 않아도 괜찮습니다. 어떤 기억은 빛 하나만 남겨두고도 오래 버티니까요. 흐릿한 기억이라도 감각 하나가 살아있으면 그 저녁은 사라지지 않습니다. 그때의 공기나 냄새나 빛이 지금 이 자리에서 조용히 다시 손을 내밀기도 하니까요. 몸이 기억하는 것들이 있습니다. 머리가 잊은 뒤에도 손끝이나 발바닥이 먼저 알아보는 저녁이 그런 것이었어요. 그런 기억 하나쯤은 누구에게나 있지 않을까요? 지금 이 빛을 보면서 오래전 어느 저녁이 조용히 떠오르는 분도 계실 것 같습니다. 저는 문을 열었다가 다시 닫았습니다. 급한 일이 생긴 것도 아닌데 바깥 공기를 조금 더 두고 싶었어요. 방 안은 곧 익숙한 저녁이 될 것이었습니다. 불을 켜고 손을 씻고 냄비를 올리고 텔레비전 소리가 낮게 켜지겠지요. 늘 해오던 일인데도 그날은 바로 들어가기가 아쉬웠습니다. 무엇이 아쉬운지 잘 모르겠는데 마음 한구석이 조용히 흔들렸어요. 그 흔들림이 불편한 것은 아니었습니다. 오히려 오래 잊고 있던 감각이 천천히 돌아오는 것 같았죠. 저는 담장에 손을 얹고 골목 끝을 한 번 더 보았습니다. 해는 낮아졌는데 빛은 쉽게 접히지 않고 있더군요. 손바닥 아래 담장 표면이 거칠었습니다. 오래된 시멘트 결이 송금 사이에 닿았는데 그 감촉이 이상하게 마음을 붙들었어요. 골목 안쪽 어딘가에서 문 닫히는 소리가 들렸습니다. 크지 않은 소리였는데 조용한 골목 안에서는 또렷하게 들려왔지요. 그 소리 뒤로 다시 고요해졌습니다. 새소리도 없고 바람도 없어서 제 숨소리가 오히려 선명하게 느껴졌어요.
누군가는 이런 저녁을 대수롭지 않게 지나갈 것입니다. 저도 오랫동안 그렇게 지나왔으니까요. 그런데 그날은 발이 잘 떨어지지 않았습니다. 안으로 들어가야 한다는 것을 알면서도 몸이 먼저 거기 남아 있으려 했지요. 이유를 찾으려 하면 찾아지지 않았습니다. 마음은 그렇게 가끔 이유 없이 먼저 움직이곤 했습니다. 담장 너머 집들에서도 저녁 준비 냄새가 조금씩 올라왔습니다. 간장 냄새인지 국 끓는 냄새인지 섞여 있었는데 그 익숙함마저 낯설게 느껴졌어요. 매일 맡던 냄새인데 그날은 처음 맡는 것처럼 코끝에 걸렸습니다. 익숙한 것이 갑자기 새롭게 느껴지는 순간이 가끔 이렇게 찾아오더군요. 담장에서 손을 떼고 손바닥을 펴보았습니다. 거친 시멘트 자국이 조금 남아 있었는데 그것도 그냥 바라보게 되었어요. 하늘을 올려다보니 아직 파란 기운이 남아 있었습니다. 어두워지기 전에 그 색이 말로는 설명하기 어려운 쪽에 있었지요. 평범한 시간 속에 아주 작은 틈이 생긴 것 같았습니다. 그 틈 앞에서는 말이 먼저 나오지 않고 그냥 서 있게 되더군요. 골목은 변한 것이 없었습니다. 담장도 화분도 전봇대도 어제와 같은 자리에 있었지요. 그런데 그것들을 보는 제 눈이 조금 달라져 있었습니다. 같은 골목인데 그날만은 처음 들어서는 길처럼 느껴졌어요. 발걸음이 완전히 멈추어 있는 시간이 얼마나 되었는지 모르겠습니다. 길지 않았을 텐데 마음 안에서는 꽤 오래 머물렀던 것 같았어요. 그런 멈춤이 오히려 하루를 조금 다르게 만들기도 한다는 걸 그날 저는 말이 아니라 몸으로 먼저 알았습니다. 맞은편 집 아주머니가 분리수거 봉투를 들고 나오셨습니다. 서로 자주 보는 사이지만 오래 이야기를 나누는 사이는 아니었죠. 봉투를 내려놓으시면서 이쪽을 한번 보셨습니다. 특별한 표정은 아니었는데 눈이 마주치자 자연스럽게 고개를 끄덕이셨어요. 아직 밝네요. 오늘은 저녁이 늦게 오겠어요. 그분은 그렇게 말하고는 봉투 끈을 가지런히 여미셨습니다. 저는 네, 그러네요 하고 웃었습니다. 그 말 말고는 더 보탤 것도 없었는데 이상하게 그 한마디가 오래 남았어요. 저녁이 늦게 온다는 말이 참 조용했습니다. 누군가 하루를 붙잡겠다고 한 것도 아니고 시간을 아끼자고 한 것도 아니었지요. 그저 지금 이 시간이 아직 끝나지 않았다는 뜻처럼 들렸습니다. 해가 남아 있으니 할 일이 더 많다는 뜻이 아니라 마음을 조금 늦춰도 된다는 말처럼요. 그분의 목소리가 크지 않았습니다. 골목 안에서 조용히 얹히는 말이었는데 그래서 더 오래 귀에 머물렀는지 모르겠어요. 별말 아닌 말이 왜 이렇게 남는지 그 자리에서는 알 수 없었습니다. 그냥 그랬습니다. 그날은요. 아주머니는 금세 안으로 들어가셨습니다. 문 닫히는 소리도 크지 않았고 골목은 다시 조용해졌어요. 혼자 남겨진 것도 아닌데 그 뒤의 고요가 유독 넓게 느껴졌습니다. 말 한마디가 사라지고 나면 그 자리가 더 커지는 것 같기도 했지요. 저는 계단 아래 놓아둔 장바구니를 다시 들었습니다. 조금 전과 같은 무게인데 손에 닿는 느낌은 달라져 있었습니다. 손잡이가 덜 당기는 것 같기도 했고 팔에 힘이 덜 들어가는 것 같기도 했어요. 무게가 바뀐 것은 아닌데 드는 사람이 조금 달라진 것인지 모르겠습니다. 저는 잠깐 그 자리에 서서 골목 쪽을 바라보았습니다. 아주머니가 들어간 문 앞에는 빈 봉투 끈 하나가 바람에
조금 흔들리고 있었어요. 작은 것이었습니다. 그런데 눈이 거기에 잠시 머물렀습니다. 별말 아닌 말이 마음에 남는 저녁이 있습니다. 그럴 때는 하루의 가장 끝이 아직 오지 않은 것 같지요. 그분은 아마 금방 그 말을 잊었을지도 모릅니다. 저녁을 준비하거나 텔레비전을 켜면서 이미 다른 생각을 하고 계셨겠지요. 하지만 듣는 사람 쪽에서는 그 한마디가 오래 머무는 날도 있더군요. 말은 떠난 자리를 모르지만 받은 사람은 그 자리를 한참 데우고 있을 때가 있으니까요. 저는 문고리를 돌리면서도 방금 들은 말을 속으로 한 번 더 따라 했습니다. 저녁이 늦게 온다는 말을 소리 없이 입술로 한 번 더 얹어 보았지요. 말은 짧았는데 그 뒤에 고요가 이상하게 길게 이어졌습니다. 누군가의 아무렇지 않은 말이 어떤 날은 하루를 통째로 바꿔놓기도 하더군요. 그런 말을 들은 저녁은 집 안으로 들어가는 발걸음도 조금 달랐습니다. 서두르지 않아도 된다는 것을 그 한마디가 조용히 허락해 준 것 같았어요. 집으로 들어와 불을 켜고 채소를 씻으면서도 바깥의 빛이 자꾸 떠올랐습니다. 창가 쪽이 환해서 주방도 평소보다 넓어 보였죠. 수돗물이 손등 위로 흘렀습니다. 차갑지도 뜨겁지도 않은 온도였는데 그 감촉이 유독 또렷하게 느껴졌어요. 저는 물을 썰다 말고 창문 쪽을 한번 바라보았습니다. 저녁 준비를 하는 손은 같았는데 마음의 속도는 전보다 조금 느렸어요. 창틀 아래로 골목의 지붕선이 보였습니다. 그 위로 아직 옅은 빛이 남아 있어서 부엌안이 평소와 다른 색을 띠고 있었지요. 문득 그런 생각이 들었습니다. 하루가 꼭 시계만큼만 흘러가는 것은 아니겠구나 하는 생각이었죠. 같은 시간이어도 어떤 날은 일찍 접히고 어떤 날은 조금 더 펴져 있는 듯 했습니다. 그날은 분명 후자에 가까운 날이었어요. 도마 위에서 칼질 소리가 규칙적으로 났습니다. 그 소리가 오히려 고요함을 만들어주는 것 같아서 멈추지 않고 계속했지요. 손목이 아프지 않은 날이었습니다. 작은 일인데 그것도 그날은 감사하게 느껴졌어요. 해야 할 일을 다 끝낸 것도 아니었습니다. 남은 설거지도 있었고 정리하지 않은 빨래도 있었지요. 그런데도 조급한 마음이 먼저 올라오지 않았습니다. 바깥에 남아있던 밝음이 방 안까지 천천히 따라 들어온 것 같았어요. 가스 불꽃이 낮게 타고 있었습니다. 냄비 안에서 국물이 천천히 끓어오르는 소리가 부엌을 채우고 있었지요. 그 소리를 들으며 서 있는 것이 싫지 않았습니다. 늘 하던 일인데 그날은 그 자리에 있는 것이 조금 편안했어요. 저는 냄비 뚜껑을 덮고 식탁 의자에 잠깐 앉았습니다. 이렇게 중간에 한번 쉬어도 괜찮다는 생각이 드는 날은 흔치 않았습니다. 의자 등받이에 등을 기댔습니다. 등 뒤로 딱딱한 나무 감촉이 느껴졌는데 그 단단함이 오히려 편안했지요. 벽시계를 보았는데 예상하던 시간보다 아직 이르더군요. 늘 같은 시간에 같은 일을 하는데도 그날만은 틈이 하나 더 생긴 셈이었어요. 식탁 위에 팔꿈치를 올려놓고 창문 쪽을 바라보았습니다. 창문 너머로 하늘이 조금 보였는데 아직 완전히 어두워지지 않은 색이었어요. 어쩌면 저녁이 늦게 오는 날에는 마음도 조금 늦게 닫히는지 모르겠습니다. 그래서 하루가 조용히 여유를 하나 더 내어주는 것 같았어요. 저는 식탁 위 손등을 내려다보았습니다. 창가에서 반사된 빛이 그 위에 옅게 남아 있어
괜히 손을 움직이지 못했죠. 손등의 주름이 빛 아래에서 조금 더 선명하게 보였습니다. 세월이 쌓인 자리였는데 그날은 그것이 낯설지 않았어요. 이 손으로 참 많은 저녁을 만들었구나 하는 생각이 들었습니다. 대단한 감정은 아니었는데 그 생각이 조용히 가슴 안쪽에 내려앉았지요. 서두르지 않아도 되는 저녁이 이렇게 조용히 손등 위에 앉아 있었습니다. 그 빛이 사라지기 전까지 저는 그냥 그 자리에 있었어요. 밥을 먹고 나서도 창문 가장자리에 밝은 기운이 조금 남아 있었습니다. 방 안 불빛과 바깥의 늦은 빛이 겹치니 낯익은 식탁도 다르게 보였죠. 저는 컵에 물을 따라 놓고 한참 창밖을 보았습니다. 멀리 보이는 아파트 벽면이 천천히 색을 바꾸고 있었어요. 주황빛이었다가 회색빛이 되었다가 그 경계가 분명하지 않은 색이었습니다. 그 변화가 빠르지 않아서 보고 있어도 언제 바뀌었는지 알 수 없었지요. 해가 길어진다는 건 단지 낮이 늦게 끝난다는 말만은 아닌 것 같았습니다. 지나가 버린 줄 알았던 마음 한 조각이 다시 보이는 일이기도 했지요. 오래전에는 하루가 늘 모자랐습니다. 지금은 전보다 조금 한가한데도 습관처럼 마음만 바쁘게 움직일 때가 있어요. 그 버릇이 어디서 왔는지는 압니다. 오랫동안 그렇게 살았으니까요. 그날 창문 앞에서는 그 버릇이 잠깐 멈추었습니다. 아직 남아있는 빛 앞에서 서두르는 마음이 혼자 민망해지더군요. 컵을 두 손으로 감싸 쥐었습니다. 물이 미지근했는데 그 온기가 손바닥 안에서 천천히 퍼졌어요. 무언가를 더 잘해야 한다는 생각도 잠시 멀어졌습니다. 그저 오늘이 아직 다 다치지 않았다는 사실만으로도 충분했어요. 충분하다는 말이 이렇게 느껴진 적이 얼마나 되었는지 모르겠습니다. 늘 조금 모자라다는 쪽으로만 기울어 있었던 것 같았지요. 창문 유리에 비친 제 얼굴도 평소보다 덜 지쳐 보였습니다. 같은 얼굴인데 빛이 다르면 사람의 표정도 조금 달라지는 모양이었어요. 유리 속에 제 눈이 먼 곳을 보고 있었습니다. 창밖을 보는 건지 그냥 아무것도 보지 않는 건지 구분이 되지 않았어요. 그런 눈을 하고 있는 자신을 오랜만에 보았습니다. 바쁜 날에는 거울도 용무가 있을 때만 들여다보게 되니까요. 이유를 분명히 말할 수는 없었습니다. 다만 그런 저녁에는 괜히 마음이 안쪽에서 조금 젖는 듯 했죠. 나쁜 감정은 아니었습니다. 오히려 오래 말라있던 것이 조금 촉촉해지는 느낌이었어요. 누구에게나 그런 시간이 한 번쯤은 있지 않을까요? 아무 일 없는데도 괜히 하루를 더 들여다보게 되는 때 말입니다. 창밖의 빛이 조금씩 줄어들고 있었습니다. 그런데도 서둘러 커튼을 치고 싶지 않았어요. 그 빛이 완전히 사라지기 전까지 조금 더 같이 있고 싶었습니다. 억지로 붙들려는 것이 아니라 그냥 자리를 함께 지키는 것 같은 마음이었지요. 그런 순간에는 말이 많아지지 않습니다. 그저 가만히 서 있는 일만으로도 마음이 조금 깊어지곤 하니까요. 오늘 하루가 아직 다 가지 않았다는 것이 그 순간에는 작은 위안이 되었습니다. 창문 가장자리의 그 마지막 빛이 조용히 그것을 말해주고 있었어요. 밤이 되자 골목은 조용해졌고 창밖의 밝음도 조금씩 사라졌습니다. 결국 평소와 다르지 않게 하루는 저물어 갔지요. 저는 설거지를 마치고 수건을 가지런히 걸어두었습니다. 싱크대 물기를 닦는 손끝이 전보다 차분해서
저도 조금 놀랐어요. 그릇을 엎어두는 손이 평소보다 천천히 움직였습니다. 서두르지 않아도 되는 손이 이렇게 다른 속도를 가지고 있었던 것이었죠. 설거지통 안에 물이 빠지는 소리가 났습니다. 그 소리가 완전히 사라지고 나서야 주방이 다 정리된 것 같았어요. 해야 할 일을 다 했다는 뿌듯함과는 다른 마음이 남아 있었습니다. 무언가를 많이 이룬 날은 아닌데 괜히 덜 모자란 하루 같았죠. 아마 바깥에 오래 남아있던 비 때문이었을 겁니다. 아니면 문 앞에서 잠깐 멈추었던 제 발걸음 때문이었는지도 모르겠어요. 이웃 아주머니의 짧은 말 한마디 때문이었는지도 모릅니다. 무엇 하나를 꼽기가 어려웠는데 그 모든 것이 조용히 모여 있었지요. 꼭 이유를 하나로 정할 필요는 없었습니다. 어떤 날은 설명하지 못하는 채로 지나가도 충분하니까요. 불을 끄기 전에 주방을 한번 둘러보았습니다. 정리된 싱크대와 걸린 수건과 엎어둔 그릇들이 조용히 제자리에 있었어요. 매일 보는 풍경인데 그날은 그것이 조금 다르게 보였습니다. 오래 살아온 자리가 이렇게 조용히 기다려주고 있었구나 싶었지요. 잠자리에 들기 전 창문을 한 번 더 보았습니다. 이미 어두워진 유리에는 방 안에 제 모습만 희미하게 비치고 있었습니다. 낮에 그 유리에 비치던 빛은 이미 사라졌습니다. 그런데 그 빛이 남기고 간 것이 아직 마음 안에 조금 있었어요. 그래도 저는 그날의 저녁을 조금 길게 기억할 것 같았습니다. 짧지 않아서 좋았던 것이 아니라 서두르지 않아도 되었던 시간으로요. 서두르지 않아도 되는 날이 이렇게 조용히 찾아오기도 한다는 것을 알았습니다. 누가 허락해 준 것도 아닌데 그날은 스스로 그렇게 되어 있었지요. 불을 끄고 누운 뒤에도 문 앞에 밝은 바닥이 잠시 떠올랐습니다. 누군가의 말소리도 장바구니의 무게도 함께 조용히 따라왔지요. 담장에 손을 얹었던 감촉도 남아 있었습니다. 거칠었던 시멘트 결이 어둠 속에서 다시 손바닥 위로 올라오는 것 같았어요. 그것들은 특별한 장면이 아니었습니다. 그런데 이상하게도 잠들기 전 마음을 가장 천천히 만들어주고 있었어요. 눈을 감으니 골목의 빛이 먼저 보였습니다. 낮의 끝이 바닥에 길게 누워있던 그 모습이 선명하지는 않았지만 따뜻했지요. 그런 날이 또 오면 저는 다시 한번 문 앞에서 멈출 것 같습니다. 그때도 오늘처럼 가만히 하루를 바라보게 될지 모르겠습니다. 서두르지 않아도 되는 저녁이 또 찾아온다면 그날도 골목 끝을 한 번쯤 더 바라보고 들어가야겠습니다. 설거지를 마치고 불을 끄고 누웠을 때 그날의 장면들이 조용히 따라왔습니다. 문 앞의 밝은 바닥, 담장의 거친 감촉, 이웃의 짧은 말 한마디, 특별한 일은 하나도 없었는데 잠들기 전 마음을 가장 천천히 만들어주고 있었습니다. 서두르지 않아도 되는 저녁이 이렇게 찾아오기도 합니다. 누가 허락해 준 것도 아닌데 어떤 날은 스스로 그렇게 되어 있지요. 골목 끝이 아직 환했던 그 저녁처럼 하루가 조금 늘어난 느낌이 드는 날이 있습니다. 그런 날에는 문 앞에서 잠깐 멈추어도 괜찮습니다. 뒤를 한번 돌아보아도 괜찮습니다. 당신의 오늘 하루도 서두르지 않아도 되는 저녁이었으면 좋겠습니다. 아직 다 닫히지 않은 빛이 조금 남아있다면 그 앞에 잠시 머물러 보세요. 오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.